హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు చందు టెక్ ఇన్ తెలుగు. నేను మీ చందు. ఈరోజు మీకు అన్బాక్సింగ్ వీడియో అండి. ఇది మన బోట్ కంపెనీ అనమాట. బోట్ కంపెనీ మోడల్ వచ్చేసి ఎయిర్డాప్స్ 138. ఇది మనకు టోటల్ ప్లేబ్యాక్ టైం వచ్చేసి 60 అవర్స్ అని చెప్తున్నారు. చూద్దాం ఇది మనం దీని గురించి నేను అన్బాక్సింగ్ ప్రజెంట్ వచ్చేసి ఇది మన ఇండియా బ్రాండ్ అండి. మేడ్ ఇన్ ఇండియా అని ఉంది చూడండి. మేడ్ ఇన్ ఇండియా బ్రాండ్ వచ్చేసి. ఇంకా ఇక్కడ ఏముందంటే బ్లూటూత్ వర్షన్ వచ్చేసి 5.1 టైప్ సి ఇంటర్ఫేస్ అండి. సింగిల్ ప్రెస్ వాయిస్ అసిస్టెంట్ అనమాట. మనం ఒకసారి ఇట్లా ప్రెస్ చేసినప్పుడు వాయిస్ ఐడబ్ల్యూపి టెక్నాలజీ అనమాట. ఐడబ్ల్యూపి టెక్నాలజీ స్లీక్ అండ్ ఆర్గనామికల్లీ డిజైనడ్ అనమాట. ఇది వచ్చేసి మనకు 1 year వారంటీ కూడా వస్తుంది. దీని మీ ఎంఆర్పి రేట్ వచ్చేసి 3000 ఉందండి. నేను చూశాను, బట్ నాకు ఇది ఆన్లైన్లో అవైలబుల్ లేకుండే నేను షాప్కి వెళ్ళి తీసుకున్నాను. నాకు 1400కే ఇచ్చాడు అతను. నాకు చాలా అంటే చాలా తక్కువ పడిందండి. ఇది 1 year వారంటీ ఉంది. ఇక్కడ చూడండి, చూసినట్టయితే మనకు 2,990 అంటే 10 రూపీస్ తక్కువ 3000కి నాకు 1400లోనే వచ్చింది. విత్ 1 year వారంటీతో ఇచ్చాడు. నేను ఆన్లైన్ అయితే ట్రై చేశాను. ప్రజెంట్ అవైలబుల్ ఉందో లేదో మీరు కూడా ఒకసారి చూడండి. ఆన్లైన్లో ఇంకా తక్కువ వస్తే ఇంకా తక్కువ తీసుకోండి, లేదంటే మీ దగ్గర నియర్ బై మొబైల్ స్టోర్లో ఉంటే మొబైల్ స్టోర్కి వెళ్ళి తీసుకోండి. బ్లాక్ ఎయిర్పోడ్స్ 138. చూద్దాం ఒకసారి ఇది అన్బాక్సింగ్ అయితే చేద్దాం. వచ్చేసింది. వచ్చాయి. బ్లాక్ బ్యూటీ పక్కన పడేద్దాం. బ్లాక్ బ్యూటీ చాలా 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 నైస్గా ఉంది. బ్లాక్ బ్యూటీ. సో దీనికి ముందు ఇందులో ఏమేమి ఉన్నాయో చూద్దాం. ఇది వచ్చేసి బాక్స్ బాగానే ఇచ్చింది. కేబుల్ ప్రొవైడ్ చేశారండి. ఇది USB to Type C కేబుల్. ఇది ఛార్జింగ్ పెట్టుకోవడానికి. పక్కన పడేద్దాం. ఇంకేముంది, ఇందులో మాన్యువల్ ఇచ్చారండి. ఇది మనం ఎలా యూజ్ చేయాలనేది చెప్పేది మాన్యువల్ ఉంది. ఇది పక్కన పడేద్దాం. థ్యాంక్ యూ అంట, రాక్ ఇన్ ఇండియా. పక్కన పెడదాం. ఈ ట్యాగ్ ఇది బోట్ది. ఇది బోటు, ఇది కూడా మాన్యువల్ అనుకో. ఇదిగోండి 1 year వారంటీ కూడా ఇచ్చారు చూడండి. 1 year వారంటీ కార్డు కూడా ఇచ్చారు. మనం ఇక్కడ ఆల్ ఇండియాలో ఎక్కడైనా సరే బోట్ సర్వీస్ సెంటర్లు, ఇది మనము స్టోర్లో తీసుకుంటాం కాబట్టి స్టోర్కి వెళ్ళాల్సిన అవసరం లేదు. మనకి అవైలబుల్ ఎక్కడున్నా సరే ఆల్ ఇండియా బోట్ సర్వీస్లో మనం ఏదైనా ప్రాబ్లం వస్తే వెళ్ళి ఇవ్వచ్చు. వాళ్ళకి మనకు రీప్లేస్మెంట్ ఇస్తారు. లేదంటే ఏదైనా చిన్న ఇష్యూ ఉంటే, సెట్టింగ్స్ ఏమైనా ప్రాబ్లం ఉంటే కూడా వాళ్ళకి మనకు బాగు చేసి ఇస్తారనమాట. ఇక్కడ మిస్ కాల్ ఇవ్వమని చెప్పేసి ఇక్కడ మనకు నంబర్ ఇచ్చారు చూడండి. ఈ సర్వీస్ సెంటర్ అనమాట. ఓకేనా, పక్కన పడేద్దాం. ఇంకోటి ఏమో ఇచ్చాడు బోట్ అని చెప్పేసి. ఇది వాళ్ళ బోట్ వాళ్ళ బ్రాండ్స్ అండి. ఇది కదా. ఓకేనా, పక్కన పడేద్దాం. ఇప్పుడు ప్రజెంట్ వచ్చేసి మన బ్లాక్ బ్యూటీ గురించి చూద్దాం. ఎంత బాగుంది, చాలా బాగుంది కదా. బ్లాక్. ఆహాహా, వావ్, వెరీ నైస్. చాలా అంటే చాలా బాగుంది. చాలా అంటే చాలా నచ్చింది నాకు బ్లాక్. ఇది వచ్చేసి రైట్ వచ్చి ఇది రైట్ అండి. ఇది లెఫ్ట్ ఇయర్ ఇక్కడ ఉంటుంది చూడు. లెఫ్ట్ రైట్ అని చెప్పేసి మనం ప్రజెంట్ ఫోన్ కనెక్ట్ చేసి చూద్దాం. ఇక ఇండికేటర్ వచ్చింది, లైట్ ఇండికేటర్. ఎయిర్పోడ్స్ 138 వచ్చింది కదా. కనెక్ట్ చేద్దాం.
డివైస్ నేమ్ స్టేడియో కనెక్ట్ అయింది. ఇది అండి బోట్ అన్నమాట. ఇది మనకు ఇక్కడ సెన్సార్స్ అన్నమాట, బటన్స్ ఉన్నాయి చూడండి. మనము కాల్ లిఫ్ట్ చేయడానికి ఒకసారి నొక్కితే కాల్ లిఫ్ట్ చేయొచ్చు, మళ్ళీ కట్ చేయొచ్చు, మళ్ళీ ఇంకోటి ఒకసారి కాల్ చేసి ట్రై చేసి చూద్దాము. కాల్ చేశాను ఇప్పుడు మీ ముందే, నొక్కాను, కట్ అయిపోయింది. యూట్యూబ్లో పెట్టి చూద్దాము. ప్లే అవుతుంది, సాంగ్ అయితే ప్లే అవుతుంది. 1 టైం ప్రెస్ చేసిన ఆగిపోయింది, మళ్ళీ ప్రెస్ చేసిన ప్లే అవుతుంది. 2 టైమ్స్ ప్రెస్ చేద్దాం, సాంగ్ చేంజ్ అయింది. ఎస్, సాంగ్ మనం 2 టైమ్స్ ప్రెస్ చేస్తే సాంగ్ నెక్స్ట్ సాంగ్కి వెళ్ళిపోతుంది. 1 టైం ప్రెస్ చేసినప్పుడు ఆగిపోతుంది, మళ్ళీ ప్లే చేస్తే ప్లే అవుతుంది. 2 టైమ్స్ ప్రెస్ చేస్తే నెక్స్ట్ సాంగ్కి వెళ్ళిపోతుంది ఆటోమేటిక్. చాలా బాగుందండి, చూడండి. మీకు కూడా తీసుకోండి. మీరు ఆన్లైన్లో ఎక్కువ ఉందా తక్కువ ఉందా ఒకసారి చెక్ చేసుకోండి. నియర్ బై స్టోర్లో నాకు తెలిసి మేబీ ఆన్లైన్ కంటే స్టోర్కి వెళ్ళి తీసుకుంటే బాగుంటుందని నేను అనుకుంటున్నా. ఇదండి వీడియో. మన ఛానల్ అన్నీ అన్బాక్సింగ్ వీడియోస్ వస్తాయండి. ఎయిర్పోడ్స్, నెక్ బ్యాండ్స్, మొబైల్ రివ్యూ, నెక్స్ట్ మొబైల్ రివ్యూస్ కూడా, గాడ్జెట్స్ అవన్నీ స్టార్ట్ చేస్తున్నాను. మీరు సపోర్ట్ ఖచ్చితంగా 100% కావాలి. మీరు సపోర్ట్ ఇస్తారని నేను అనుకుంటున్నాను. లైక్ చేయండి, వీడియోని షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీరు వీడియోని లైక్ చేస్తే నాకు కొంచెం బూస్ట్ వస్తుంది అనమాట. అంటే మీరు ఎక్కువ లైక్ చేయడం, అంటే వీడియోస్ని లైక్ చేయడం వల్ల ఎక్కువ మందికి స్ప్రెడ్ అవుతుంది. మీ ఫ్రెండ్స్ కూడా కొంచెం షేర్ చేయండి. నాకు ఇప్పుడే మన ఛానల్ స్టార్ట్ చేశాం కాబట్టి కొంచెం సపోర్ట్ అయితే కావాలి. థ్యాంక్ యూ సో మచ్ అండి.